2019 ခုနှစ် ကောဇာတက္ကရာ 1389ခုနှစ် နိစ္စန်တရနေ့ ယနေ့ 4 နာရီချိန်မှာဟောကြားတဲ့လုပ်ပြီးတရားတော့ခါတယ်တရားနာရီနဲ့တရားထိုင်ပြီပါခေါင်းမမတ်ထားပါခေါင်းမမတ်ထားပါကိုခန္ဓာကိုတောင့်တင်းမထားပါနဲ့ကိုလေးချင်အောင်အောက်ကိုဖိမထားပါနဲ့ရှေ့ကို မငိုက်စီပါနဲ့ဘေးကိုမဆောင်းစီပါနဲ့ဘယ်လက်ပေါ်မှာညာလက်တင်တာပဲဖြစ်ဖြစ်လက်နှစ်ဖက်ကိုပေါင်းပေါ်မှာတင်တာပဲဖြစ်ဖြစ်အตาလေးပဲတင်ထားပါဖိမထားပါနဲ့အားမဆိုင်ပါနဲ့မျက်စိကိုအตาလေးမိတ်ထားပါစိတ်ကိုလျှော့ထားပါကြောလေးကိုလျှော့ထားပါကိုယ်ပိုင်ကိုယ်ဆိုင်ဆိုတဲ့သဘောထားတွေကိုဆွတ်လွတ်ပြီးတော့ပြည့်လွတ်ပါမယ်ဆွတ်လွတ်ပြီးတော့တရားနာရမယ်ဆွတ်လွတ်ပြီးတော့တရားထ
တွေကိုဆွတ်လွတ်ပြီးတော့သွာလာပြောဆိုနေထိုင်လုပ်ကံစားတော့ရမယ်။ငါငါနဲ့လုတ်တတ်တယ်လို့လောက်မှာမဟုတ်ပါဘူး။ငါပိုင်ငါဆိုင်ဆိုတဲ့သဘောထားတွေနဲ့လောက်မှာမဟုတ်ပါဘူး။အဲ့ဒီသဘောထားတွေကိုစွန့်ရင်းနဲ့လောက်ရမယ်။လုတ်ရင်းနဲ့လည်းစွန့်ရမယ်။ဒီလားဆောင်ထိန်တရားနာတရားထုတ်ရင်းနဲ့လောကီလုတ်တွေပြည့်လုတ်ရင်းနဲ့လည်းငါပိုင်ငါဆိုင်ဆိုတဲ့သဘောထားတွေကိုစွန့်ရမယ်။ငါငေါ့ဆာဆိုတဲ့သဘောထားတွေကိုစွန့်ပြီးတော့အခုလိုမျိုးတရားနာတရားထုတ်ရမယ်။ငါလှုပ်တာငါလှုပ်ဆိုပြီးတော့စုပ်ကံမထားရဘူးငါလှုပ်တာသူလှုပ်တာဆိုပြီးတော့မှလည်းလှုပ်တဲ့ပုံကိုယ်တွေအများကြီးတဲကတယောက်ယောက်ကိုပွဲမထုတ်ရဘူးတစ်ဖက်ကတယောက်ယောက်ဘက်ကိုမလိုက်ရဘူးငါတရားထုတ်နေတယ်ဆိုတော့ကိုယ့်ဘက်ကိုရက်တဲ့တဘောပါသူများတွေလည်းအားထုတ်နေတာပါပဲငါသီလဆောင်ထိန်နေတယ်ဆိုတော့လေလှုပ်တဲ့လူတွေအများကြီးတဲကကိုယ့်ဘက်ကိုရက်ပြီးတော့မှတွေးတဲ့အတွင်းမျိုးပါပဲကိုယ့်ဘက်လိုက်ပြီးတော့မှကိုယ့်ဘက်လိုက်တဲ့တစ်ဖက်ဖက်ကိုလိုက်တဲ့တယောက်ယောက်ဘက်ကိုလိုက်တဲ့ပြုလုပ်မှုမျိုးပါပဲအဲတစ်ဖက်ဖက်ကိုမလိုက်ရဘူးတစ်ခုခုမဟုတ်တယောက်ယောက်မဟုတ်ပုဂ္ဂိုလ်မဟုတ်တ attva မဟုတ်ငါမဟုတ်သူမဟုတ်နာနဲ့ရုပ်တာလည်းဟုတ်တယ်ဆိုတော့အမှန်တရားဘက်ကိုလိုက်ရပါလိမ့်မယ်မှန်ကန်တဲ့ဘက်ကယုံ nant ဘက်ကရက်တည်ပြီးတော့တရားနာတရားထုတ်တာဖြစ်စေဖို့ပါပဲ။အဲ့တော့ဘယ်ဘက်ကယက်တည်နေတာလဲဆိုတာမှန်ကန်မှုပါပဲ။ဒါယောဂီတွေတော်တော်များကကိုယ့်ဘက်ကိုယက်တာများပါလေ။တစ်ဖက်ဘက်ကယက်နေတာဘယ်သူတစ်ဘက်ဆိုပြီးတော့တဘဲတွေအများကြီးတဲ့ကတယောက်ယောက်ဘက်ကိုလိုက်နေတာပဲ။တယောက်ယောက်ကိုမဲပေးတဲ့တဘောပါ။အဲ့လှုပ်တဲ့လှုပ်ကိုလည်းဒါကိုယ့်လှုပ်ဆိုပြီးတော့အပိုင်စီးတတ်ပါလေ။ကိုယ့်လှုပ်ဆိုပြီးတော့အပိုင်စီးပြီးမှပဲလှုပ်တတ်ပါလေ။တိမ့်ပိုက်ပြီးတော့ပဲလှုပ်တတ်ပါလေ။မတိမ့်ပိုက်ရဘူး။ပြစ်လှုပ်ပဲပြစ်လှုပ်ပါ။မတိမ့်ပိုက်နဲ့ငါတရားထုတ်နေတယ်ဆိုပြီးတော့အားထုတ်တဲ့ယောဂီတွေအများကြီးတဲကကိုယ့်ဘက်ကိုတယောက်ယောက်ဆိုတဲ့ကိုယ့်ဘက်ကိုမလိုက်နဲ့ကိုယ့်ကိုယ်ကိုမဲမပေးနဲ့ငါရဲ့ကုလို့ဆိုပြီးတော့မှလည်းငါသီလငါသမာဓိငါပညာဆိုပြီးတော့အပိုင်မစီးနဲ့ငါဥစ္စာပစ္စည်းဆိုပြီးတော့မှငါဝငါရည်ဆိုပြီးငါမိသားစုဆိုပြီးအပိုင်စည်းတယ်လို့မျိုးငါသီလငါသမာဓိငါပညာဆိုပြီးတော့အပိုင်စည်းတတ်တဲ့အချက်ကိုဆွံ့ရပါမယ်။သုံးမဲ့သုံးပါငါပိုင်ငါဆိုင်မလုပ်ပါနဲ့အဲ့တော့လုံယုံတက်တက်လုံတက်ဖို့ကြိုးစားပါတစ်ဖက်ဖက်ကိုမလိုက်နဲ့အပိုင်မစည်းနဲ့မသိမ့်ပိုင်နဲ့ဒါအနတ္တဥပဒေပါလည်းလိုက်လို့မရလို့တယောက်ယောက်ဆိုတာတကယ်မဟုတ်တဲ့အတွက်ငါတွေသူတွေဆိုတာတကယ်မဟုတ်တဲ့အတွက်ကိုပဲလည်းလိုက်ရင်မှားပါတယ်တစ်ဖက်ဖက်ကိုတယောက်ယောက်ဘက်ကိုလိုက်လိုက်ရင်မှားသွားပါပြီအဲဒါကြောင့်အနတ္တအမှန်တရားကိုလက်ခံပြီးတော့တစ်ဖက်ဖက်လိုက်တဲ့အချက်ကိုဆွတ်လွတ်ပါတစ်ခုခုထောက်ခံတယ်တယောက်ယောက်ကိုထောက်ခံတယ်ဒါပဲလိုက်တဲ့တဘောပါပဲငါကိုငါစိတ်ပေါ့ငါမျက်စိငါယုံငါကြောငါအတွေးငါအသားဆိုပြီးတော့အပိုင်စည်းတယ်သိမ့်ပိုက်တယ်လှုပ်တဲ့လှုပ်ကိုလဲတာငါလှုပ်ဆိုပြီးတော့သိမ့်ပိုက်တယ်အဲ့ဒီအမားကိုလည်းပြုပြင်ရပါမယ်တကယ်တမ်းကျတော့ငါးပိုင်းငါးဆိုင်သိမ့်ပိုက်လို့ရတဲ့တစ်ခုခုတဘောတယောက်ယောက်တဘောမရှိပါဘူးဘယ်လိုပြုလုပ်မှုမျိုးမဆိုအကြောင်းတရားတက်တက်ပါမယ်ကိုပိုင်သူပိုင်ပုဂ္ဂလိကပိုင်လှုပ်လို့ရတဲ့တဘောမရှိပါဘူးဟိုလှုပ်ရင်လည်းမှားတာပဲဖြစ်ပါလိမ့်မယ်
ตะเกียนั้นจะรอบลูมาไม่อยากหรอกงาใบงาใสลุไล่ลุตะเกียนป่ายตั้วเสียรอไม่ใช่หรอกกูอ่ะตะคุกคุเบ้สุบีตะบอทาไล่ลุตะเกียนตะคุกคุผิดตั้วเสียรอไม่ใช่หรอกยุคนันธรรมติงคาระเตียะริยะไม่เมียะได้อนิจจาเตียะซินเยะได้ทุกขะเตียะบดุลุบดุใจมาไม่ไล่ได้อนัตตะเตียะตะคุกคุเตียะไม่เข้าได้ตุญญะเตียะမပြတ်တလဲစသေဘဲဝင်နေတဲ့အတုပတရားဖောက်ပြန်ပြည့်စုံမှုတက်တဲ့ဒုက္ခသစ္စာတရားပါဒီမှန်တရားတွေကိုလိုက်နာကြိုးစားပြီးတော့မှလိုက်နာပါဘုရင်တို့လည်းဒါအနတ္တဥပဒေကိုလိုက်နာပြီးတော့တရားဟောတာပါငါတရားဟောနေတာဆိုပြီးတော့ကိုယ့်ကိုယ်ကိုရှေ့တန်းမတင်ပါဘူးငါလှုပ်ဆိုပြီးတော့ငါတရားဆိုပြီးတော့လည်းမသိမ့်ပိုက်ထားပါဘူးမဆုပ်ကင်ထားပါဘူးယောဂီတွေလည်းအဲ့ဒီလိုပဲလုပ်ရမှာပါတရားနာတဲ့အလုပ်ကိုငါအလုပ်ဆိုပြီးတော့မသိမ့်ပိုက်ရဘူးမဆုပ်ခံရဘူးယောဂီဘဝကိုလည်းငါဘဝဆိုပြီးတော့အများတွေကတယောက်ယောက်ပဲမလိုက်ရဘူးကိုကိုကိုရှည်တမ်းမတင်ရဘူးကိုကိုကိုရှည်တမ်းတင်တဲ့အချင်းကဦးဇင်းတို့ကုသီကုံကမှရှိပြီးသားပါအဲ့တော့ကိုယ့်ရဲ့အမားကိုပြင်နိုင်သူများကိုလည်းသူများအမားကိုလည်းကူညီနိုင်ပါပါအဲ့တော့အမားပြင်ရမယ်လွတ်လွတ်လပ်လပ်ပဲပြုပြင်ပါအချိန်မကန့်တတ်နဲ့အလင်းမလို့နဲ့အမားဆိုတာပြုပြင်ရမှာပဲအမားဆွဲကြည့်ကြည့်တော့တော့ပြုပြင်ရတာကြာလိမ့်မယ်ကြာလဲပြင်ရမှာပဲလောဘဒေါသမောဟအားကြီးတော့လောရတာခက်လိမ့်မယ်ခက်လဲလောရမှာပဲလောဘများရင်မခက်တော့ပါဘူးခက်တယ်ဆိုတာကလောဘဒေါသမောဟအားကြီးနေလို့ဘာဖြစ်လို့လောဘဒေါသမောဟအားကြီးလဲဆိုတော့ဒီလိုမှန်ကန်တဲ့အလုပ်တွေကိုမလုပ်လို့ပေါ့မဟုတ်တာတွေလုပ်နေလို့ငါမဟုတ်တာငါလုပ်နေလို့ငါမဟုတ်တာငါအလုပ်နေလို့တကယ်တန်ဖိုးမရှိတာကိုလောကီချမ်းသာတွေကိုတကယ်တန်ဖိုးရှိတယ်လုပ်နေလို့စားစရာတွေကိုတန်ဖိုးထားနေလို့ပေါ့ပတ်စံကိုတန်ဖိုးထားနေလို့ပိုးရည်အိမ်တွေရေတွေခြံတွေကိုတန်ဖိုးထားနေလို့အဲ့တကယ်တန်ဖိုးမရှိတာကိုတန်ဖိုးရှိတယ်လုပ်နေလို့လောဘဒေါသမောဟတွေကြီးတာမဟုတ်တာလုပ်လို့လောဘဒေါသမောဟတွေအားကြီးတာဟုတ်တာလုပ်ရင်လောဘဒေါသမောဟနည်းလာလိမ့်မယ်မဒီအကြောင်းကျွတ်ရလဲငါကိုရှိပြီးသားပါပဲကိုလက်မခံလဲမှန်ကန်တဲ့အမှန်တရားပါကိုမကြိုက်လဲမှန်တဲ့အမှန်တရားပါအမှန်တရားကိုမကြိုက်ဘူးဆိုရင်တော့မမှန်မှန်တရားကိုကြိုက်ဖို့ပဲရှိပါတယ်တရားထုတ်ဖို့မအားဘူးဆိုရင်တော့မတရားအလုပ်တွေကိုမအောင်လုံနေလို့ပါပဲမကောင်းချောင်းမကောင်းကျိုးပါကောင်းချောင်းအကောင်းကျိုးပါအကြောင်းကျိုးရဲ့ရှိပါတယ်အကြောင်းပြုလုပ်တဲ့ပုံကိုအကျိုးခံရဆံရတဲ့ပုံကိုမရှိပါဘူးအကြောင်းတရားပြုလုပ်တဲ့တစ်ခုခုတယောက်ယောက်မရှိပါဘူးအကျိုးတရားခံစားဆံစားရတဲ့တစ်ခုတယောက်ဆိုတာမရှိပါဘူးဒီလိုလုပ်ရင်ဒီလိုနားလည်မယ်ဒီလိုနားလည်ရင်ဒီလိုပဲလုပ်မယ်ဒါအကြောင်းကျိုးဟာရှိပြီးသားပါဒီလိုနားမလဲလို့ဒီလိုမလုပ်တာဒီလိုမလုပ်လို့ဒီလိုနားမလဲတာပါ။ဟောနားလဲမှုမှန်ကန်မှုလောက်ရမှန်ကန်မှုအရေးကြီးပါတယ်။မှန်ကန်တဲ့နားလဲမှုနဲ့မှန်ကန်တဲ့လောက်ရတရားအပြန်အလှန်ကျေးဇူးပြုနေပါတယ်။ဟောလောက်တာမှန်မှုပဲအဓိကမထားပါနဲ့။နားလဲတာမှန်မှုလည်းအဓိကထားပါ။ယောဂီအများစုကဘာလို့ရင်ကောင်းမလဲ။ဘာလို့ရင်မကောင်းဘူးလဲတာ။လောက်တာကောင်းမကောင်းပဲအဓိကထားတာပါနားလည်မှုအမှားမှန်တော့အဓိကမထားပါဘူးလောက်ရအကောင်းဆိုးတွေမကပဲနားလည်မှုအမှားမှန်အကောင်းဆိုးပါတန်ဖိုးထားမှာပါလောက်တာတော့ကိုယ့်အကူလှုပ်လို့ရပါတယ်တော်တဲ့တောင်းနေကျင့်ပေါ့ဘာလို့မှဆရာမတင်မဲကျင့်ဒါလောက်ရအမှားကိုပြုပြင်တာပါနားလည်မှုမှန်မှုကြတော့ကိုယ်ကတကယ်ကျင့်နိုင်မှနားလည်မှုကမှန်တာမျိုးပါအကျင့်မိုင်းမှာအာသိတန်လုံးမှာပေါ့ဆုံးလုံးဆရာတော်ဖျားကြီးတို့တဲငူဆရာတော်တို့လို့မိုးကုဆရာတော်တို့တကယ်ကျင့်နိုင်တယ်ပေါ့တကယ်ကျင့်နိုင်ရင်တော့အကျင့်ဘက်မှာအာသန်လုံးနေဆိုရင်တော့နားလည်မှုကလည်းမှန်ကန်မှာပါပဲနားလည်မှုဘိုင်းမှာတော့အာနေတယ်ပေါ့အကျင့်မိုင်းမှာတော့သိပ်ပြီးတော့မှအာသန်လုံးမှာဒါတော့မှတော်တော်ခက်ခဲကျင့်ရတာပါအသေးချေကျင့်ရတာပါဒါကိုတန်တယ်လို့ပေါ့ကိုယ်တန်ရလုံမယ်ဆိုရင်တော့ကိုကဘလောက်ကျင့်နိုင်လို့လဲတကယ်အသေးချေကျင့်နိုင်လားအဲ့ဒါဆိုရင်တော့နားလည်မှုမှန်ကန်မှုတိတ်ပြီးတော့မှအဓိကထားစရာမလို့
อะไรลงมาเจนไหนมุสเซนเนาะน่าเล่นมุมันแก่มุยจีบานเลยตัวเจนบักอ่านเนี่ยเลยส่วนน่าเล่นมุบายอ่ะอาบีบีรูยาวานเลยน่าเล่นมุบายสุราจารอปีนี้อาบายมาเจนบายสุราก็ตรีบุรียาตมารีบายมารับปีนี้อาจีเลยส่วนลูกว่าระดับดาวานเลยปีนี้อ่านเนี่ยเลยส่วนลูกว่าระเป็นแม่มาเลยปูวิโรมาเลยจ้าวานเลยเราดูโน้บก้าลูกก้ารอกว่ามันลูกเบี้ยไหนมึงดูโน้เลยลูกก้ารออาตัยมัตเตมุกผู้ลูกอีลูกนี่ละอาตันนะแต่ยาจ้ารอเสียดีอาสกันเลยวุ่นบูรามันเนี่ยจูซาบีลูกอะไรวะลูกไปอ่านเนี่ยเบี้ยน่าเล่นมุกไปจ้ารอเส้นอาดุยขอร่าอาตันนะพี่เดียด้วยน่าเล่นมุกไปจ้ารออากาวนะพี่เดียด้วยเลยไอ้น่าเล่นมุกกูยี่ปีละวะกูยูเจนามันยูเบเน่ไปเราอยู่เราจูซาวะกูรู้บ่าวสมะลูกบ้านเนี่ยจารอดาซาเจน่าซาลุยานี่ยกีบ้านยังหามว่าดีละเสียบ้านจารอตุ้มยาจุยราซาดาพูลูกอะไรลูกเดียวนี่เนาะกูนี่เจนเนี่ยนี่ลูกยานี่เรายกีดูเดียวยังหามว่าดีละเสียบ้านนี่เนาะนี่ลูกยานี่เนี่ยมาเว้นี่นายจูซาวะเนี่ยลูกเดียวนี่เนี่ยก้าวหน้าอยู่มาก้าวหน้าอ๋อลูกเช่นเอาลูลูเล่เล่ลูลูรอยาเลยโยกีดูเดียวพิลาเช่นเอาไปยานเอาไปนี่เนี่ยรอลูกว่าแม่ลูกก็กันแต่บีร่าไปก้าวหน้าเลยแต่ชาลูกคนมีชีวะเพราะกวางกูเจนเลยส่วนน้องกูน่าเล่นเจนลูน่าเล่นลูยาเลยเพราะแต่ยานน่าเล่นสุดเลยว่าพี่อ๋อเลสยาละมาน่าเล่นสิเจนเนี่ยได้หมดพี่อ๋อเช่นน่าเล่นสิเจนเนี่ยได้น่าเล่นเอาจูซ่ามาวะกวางกูเสียดีเนี่ยสุดเลยกูน่าเลยราโกดีเนี่ยงาดีกว่ากูน่าเลยรากาดีกว่าดูเดียวกูเสียดีเนี่ยส่วนน้อเสียมาน่าเลยสิจีน่าดีกว่ากูเนี่ยมีจีมามีไหมทำไมเลยกูน่าเลยจีมาน่าเลยไหมทำไมเลยกูน่าเลยรามาเล็กขนาดไหนไหมส่วนเด็กบ่ได้เอาสนุบีรอน้ำเลยเราเลยเล็กขนาดไหนเราต้องมูบ้าไหมเพราะฉะนั้นเราเดียวเราดีมาน้ำเลยเราดีมีอายุชีวาเลยแต่ยาดูดออกมาน้ำเลยเลยน้ำเลยเราต้องได้ตัวเราเด็กคนว่าจะรอกูกูกูเสียเดียโน่เลยกูน้ำเลยแล้วมันขนาดไหนบ้างกูน้ำเลยเราไปตรงเดียบานกูน้ำเลยเราลูกกูมันลูกบ้างกูน้ำเลยเราไปลูกบ้านเดี๋ยวดูดูมากูน้ำเลยเราเลยเสียมากูนี่เนี่ยน้ำเลยลูกยาเลยกูมันลูกได้เราเลยเสียมากูนี่เนี่ยลูกลูกยาเลยเรากูกูกูเทสินตาสยามลูกเราเดบยาเดบลูกเจมูลูกเลยเดบยาเสียลูกเจนี่เราวะอัตลวยลูกนี่เราวะเสียลูกเจนเนี่ยสุเลยบริมาเสียเดมันนี่เนี่ยเราบอกเราเสียเดเนี่ยสุเลยแต่แกเดมูลูกวานยูดาวูลูกวานกูลูกเดลูกยากาแมงแกมูลูกวานพาไปลูกลูกบอกมาแมงแกแกลูกผู้ลูกวานตุ้มยาตีรามาตีราดีกามูบ่าวกูมาละมันนะกูว่ากูตีบัวดีกาเราดีลูกน้าเลยกูน้ามาเลยนะยี่มจีบุสระน้าเลยเลยสุยน้ามาเลยรับเจริญนามาหูดาวกูมาลูกได้ด่ายี่มจีบุสระน้าเลยมันเลวแต่ดาบจะได้นามาหูดาวมันเลวแต่เด็กกามุกุโรเลวเดียวเลยเลวว่ามาบ้าไหมน้ำมันเลยเลยกามุกุโรเลวเดียวเลยเลวว่ามาบ้าไหมเสียมาบ่มายุ่งจีมุเนี่ยเลวว่าไหมอันนี้ดูเลวแต่ผัวดูว่าเนี่ยน้องโมยนอนนะกูกูกูเสียเดินอาเจียนบ้านนี่รอตุ้มยาวเสียเดินอาละมาเด็กแกมาเดินอาดอกบ่น้ำเองแกมาเดินอาดอกเลยพี่รอกว่าพี่รอเด็กเพ่บ่เลวดอกกว่าเวเสียผมทำไมเชื่ออย่างเรากูว่าเดบเบิ้ลบริวเดบเบิ้ลแต่แกกูเล่าหนีนะจ้ารอกูกูกูเสียใจหนีเลยเดบบ่บ้าไปอะเราเลยสนนัยมูลูวานิพอพี่เราเล่ามาขนาดมูถ้าเรื่องอุจิโนะจะเอาหนีจ้าบ้าไปผมจะชาลูส่วนน้องอุจิโนะเลยมาพี่ว่าผมพี่ลูยามามาหงบ่เรากูยกอีส่วนน้องพี่เลยพี่ลูน้ำมันเลยบุเล่ามาขนาดมูถ้าดูใบมาไปอุจิโนะประกาศว่าเปียวว่าไม่ไปหรอกแต่เปียวว่ามาบ้างมาเปียวมาเปียวจริงเลยจูดาบีเปียวมาเนี่ยมาเปียวได้เลยจูดาบีก็เปียวมาเนี่ยสาวน้อยตีมาเปียวได้หรอกสกัดอีบ่มาน้าเล่มุลเวมาเรียบจัดนะอาจีลงลงวะแล้วจังเปียวบ่ตีมาจูดาหรอกโลกีจังยานีเปียวบ่ตีมาจูดาหรอกเปียวลีเปียวลีชอบลีบ่เชนลีชอบลีจะพอเปียวยามยามเปลี่ยนลีย่ามยามน้าเลี้ยมุลเวลี
ဟိုလုံရက်တွေပေါ်မှာလဲနားလဲမို့อ่ะလွဲတယ်ပြောတဲ့စကားတွေပေါ်မှာလဲနားလဲမို့อ่ะလွဲတယ်ဆိုတော့အမှန်တရားပေါ်မှာလဲနားလဲမို့อ่ะလွဲတယ်ဒါတရားထုတ်တဲ့ယောဂီတွေကြားထဲမှာကအဲ့ဒီအမားတွေပဲပြင်ပေးနေရတာအဲ့တော့ဥစ္စနဘက်ကတော့ဒါအင်အားပြိုင်မှုပဲအဓိကထားတာပါဘလောက်မှားနိုင်မလဲပေါ့ကိုယ့်ဘက်ကလဲဘလောက်အမားပြင်ပေးနိုင်မလဲအမားပြင်နိုင်တဲ့အင်အားဘလောက်ရှိတယ်လဲအဲ့ဒီလိုပဲကြိုးစားရတော့အောင်မြင်မှုရရှိဖို့တော့မမျော်လင့်ပါဘူးရှင်းတော့ရှင်းပြနေတာပဲတရားနားလည်ဖို့တော့မမျော်လင့်ပါဘူးဘာလို့မျော်လင့်မျော်လင့်တော့လဲမျော်လင့်လို့မရဘူးဆိုတာကိုလဲနားလည်သဘောပေါက်သွားတော့မမျော်လင့်တော့ဘူးလှုပ်ရှားရှိတာလှုပ်နားလည်ချိန်တိုင်းနားလည်သွားလိမ့်မယ်ဒီလိုနားလည်မှုမျိုးနဲ့လှုပ်တာပါအဲ့ဒီအချိန်ဆိုတာကိုခံမှန်းရတာခက်ပါတယ်အဲ့တော့ယောဂီတွေတရားထုတ်တဲ့အခါမှာလဲအဲ့ဒီလိုပဲအားထုတ်ရမှာပါဘယ်တော့တရားရမလဲမျောလင့်နေရမှာမဟုတ်ပါဘူးဘယ်တော့နားလဲသွားမလဲမျောလင့်နေရမှာမဟုတ်ဒါမဟုတ်ပြင်မဲ့လဲကိုကမစွန့်နိုင်တော့မျောလင့်နေမှာပဲဒါပေမဲ့ကိုနားလဲထားနားလဲမှုမှန်ရင်ပြီးတာပဲဟောမျောလင့်ရမှာမဟုတ်ဘူးလို့နားလဲထားရင်တော့လဲတဖြည်းဖြည်းနဲ့မျောလင့်တဲ့အလုပ်ကိုစွန့်လွတ်နိုင်ပါလိမ့်မယ်လုံယုံတက်တက်လှုပ်လာနိုင်ပါလိမ့်မယ်မျောလင့်ချက်မပါတော့ဘူးပေါ့လှုပ်ချင်တယ်မလှုပ်ချင်ဘူးဆိုတော့လူရင်းဆန္ဒတွေလည်းမပါတော့ပဲနဲ့လွတ်လွတ်လပ်လပ်လှုပ်တတ်စီဖို့ပါနားလေတာနားမလဲတာတွေလည်းအဓိကမထားတော့ဘဲနဲ့ဒီဇိုင်းမမတ်လှုပ်တတ်စီဖို့တကယ်လှုပ်ရမယ့်လူရင်းရောက်ဖို့အဓိကပါပဲမျောလင့်နေဆိုတဲ့ဟောဥစဉ်ကတယောက်ယောက်ကိုမျောလင့်နေတဲ့ဘောပေါ့အာဒီတယောက်ကတော့အရင်ချင်းရှိတယ်ဒီလိုမျောလင့်လိုက်တာနဲ့ဖြစ်မလာတာတွေကများတော့နောက်ပိုင်းတော့တဘောပေါက်သွားတာတယောက်ယောက်ကိုမျောလင့်မနေတော့ဘူးသူကလည်းသူနားလေခြင်းနဲ့သူနားလေပလိစီတော့ပေါ့နားလေချိန်တမ်းမှနားလေပလိစီတော့ပြဒနာတွေရှင်းတဲ့နေရာမှာလဲဘယ်တော့ရှင်းမလဲဆိုပြီးတော့မှဘယ်အချိန်ရှင်းမလဲမျောလင့်နေဟုံပဲတရားအားကိုးတာမဟုတ်တော့ကိုယ့်ကိုယ်ကိုအားကိုးတာဖြစ်သွားတယ်အဲ့ကိုယ့်ကိုယ်ကိုအားကိုးရင်တော့ဒါအားကိုးရအစ်စ်မဟုတ်ဘူးကိုယ့်ကိုယ်ကိုအားကိုးပြီးရှင်းရင်တော့တကယ်ဖြည့်ရှင်းနိုင်မှာမဟုတ်ဘူးဒါတွေကခံရပါများတော့တဘောပေါက်လာတာပါအဲ့နောက်ပိုင်းကျတော့အထာတိသွားတာအဲ့တော့ဘယ်အချိန်ရဲ့လို့မျောလင့်မနေတော့ရှင်းကျင်တဲ့အချိန်ရှင်းမလို့စီတော့ဘဒူဘယ်ဝါရဲ့လို့မျောလင့်မနေတော့နားလဲကျင်တဲ့လူနားလဲပလိစီတော့ဒါလွတ်လွတ်လပ်လပ်လှုပ်တက်လာမှာပါဒါတရားအားကိုးတဲ့တဘောပါမရှိတဲ့ဘဒူဘယ်ဝါကိုရှိလို့နေတာတရားအားကိုးတာမဟုတ်ပါဘူးတကယ်မရှိတဲ့ဘယ်အချိန်ညာအချိန်ဆိုတာတွေကိုမရှိလို့နေတာတရားအားကိုးတာမဟုတ်ပါဘူးဘလောက်ကြာတယ်ဆိုတာအဓိကထားနေတာတရားကိုတာမဟုတ်ပါဘူးကြာကျင်တလောက်ကြာပြည့်စီတော့ဒါအဲ့ဒီလိုတဘောဓာတ်တွေမှန်လာတယ်ဆိုရင်လောက်ရက်ကလည်းမှန်ကန်လာပါတယ်လောက်ယုံတက်တက်ဖြစ်လာမှာပါအဲ့တော့တကယ်လုံးဖို့လိုအပ်တဲ့အတိုင်းကြိုးစားပြီးတော့မှပြုလုပ်ကြည့်ပါမှန်ကန်တဲ့ပြုလုပ်မှုဆိုတာရှိပြီးသားပါမစ္စည်းမပြိပရာအလဲလန်းဆိုတာရှိပြီးသားပါကြိုးစားပြီးတော့မှလျှောက်ပါလျှောက်ရင်းနဲ့မှလျှောက်တက်လာမှာပါဟုတ်ပဲအစွန်းဒီပဲအစွန်းဒီရောက်ရင်းနဲ့မှဘလို့အစွန်းရောက်တော့မှလဲဘာကြောင့်အစွန်းရောက်တာလဲဆိုတာနားလေတဘောပေါက်ပြီအစွန်းမရောက်အောင်ဘလို့လုံးဝမလဲဆိုတာကိုလဲနားလေတဘောပေါက်လာမှာပါအဲ့တော့ငါဥစ္စာဆိုတဲ့တဘောတယောက်ယောက်ဆိုတဲ့တဘောထားတယောက်ယောက်ပဲလိုက်တဲ့အချက်ဝင်စွန်းပါကိုပိုင်ကိုဆိုင်အပိုင်စည်းတဲ့သိမ့်ပိုက်တဲ့အချက်ဝင်လဲစွန်းလို့ပါဘယ်လိုလုံးမယ်ဆိုပြီးတော့မှဘလို့လောက်ရမလဲဆိုပြီးတော့မှနီလန်တခုခုကိုအပိုင်မစည်းပါနဲ့ဘလောက်ကြာကြာလောက်ရမလဲဆိုပြီးတော့အချိန်တစ်ချိန်ကိုအပိုင်မစည်းပါနဲ့သုံးလို့ရတဲ့နီလန်တာသုံးပါနီလန်ကနှစ်ခုရှိနေတယ်ဆိုရင်တခုခုအရင်သုံးလိုက်ပါဟောလုံးလို့ရတာကိုလုံးပါနှစ်ခုရှိတယ်ဆိုရင်တော့ပို့ပြီးအရေးကြီးတာကိုရင်လုံးပါမရှိရှိတာလုံးပါသေးတာကြီးတာကိုအဓိကမထားပါနဲ့ဦးဇင်းတော်ဒါတရားစည်းရုံစောက်တယ်ဆိုတာကဒါတကယ်လုံးဝကြီးကျယ်နေတာပေါ့တကယ်တမ်းကျတော့ဒါလူမမာလေးတွေကိုအိမ်နေမှာဆေးရုံနေမှာလူမမာတယောက်ချင်းစီကိုနှစ်စီလာများတရားဟောရာကစခဲ့ရတာပါတကယ်လဲဒါအကျိုးရှိတယ်ထိရောက်တယ်ဆိုတာသိလာတဲ့အခါကျတော့တဖြည်းဖြည်းနဲ့ဒါလူမမာတွေအတွက်တရားရိပ်တာတရားဆေးရုံကိုဥတည်သွားတာပါတိတိလေးတွေပါပဲလောက်ရက်တိတိလေးတွေကအချိန်ကြာလာတဲ့အခါအချိန်ပေါင်းများလာတဲ့အခါကြီးကျယ်သွားတဲ့သဘောပါပဲ။စာတဲ့ဟိုကကြီးကျယ်ခြင်းတွေလို့မရပါဘူး။ကြီးကျယ်ကျယ်လှုပ်ခြင်းလို့မရပါဘူး။
ลุลุยาดลาวเบลุดาวจูดาจีบาจีเจเจมันีบานีตัวนั้นดูเฉยแต่จีเจลาวาลีเบแต่จีดลุบอกว่าแต่จีเจนั้นจีลุยาดลาวมาห้องเฉยแต่แต่จีลาลีตีเนี่ยจีเอสวาเลยเฉยแต่ตีเนี่ยหาจีลาลีกว่าจีเจนั้นจีลุไม่ยาวแล้วลุเฉยแต่ชาวลุนี่ลุอกุโรนี่พี่นี่ดาวตู้เป็นกูจะพาว่าได้พี่ดาวน่าเล่นเล็กขนาดแต่โม่ท่านเนี่ยจูจ้าวอลูมันจีบานเนี่ยสนามสาววานเนี่ยอลูจีอับูจีอาวานี่มั้ยมันแกเนี่ยพี่ลูกมูร่าดีกาถามว่าที่รัฐมารีเป็นยังสุดเลยจูซี่เลยลูกเดียวลูกยงแต่แต่มันแกพี่ลูกเชียวอากูวะก็ลูกสนามอามกูวานเนี่ยมันแกเนี่ยลูกยากูระอากูวะมันแกเนี่ยลูกยากะก็ลูกสนามพี่ว่าสิมาวะกูพิจารณาสิ่งนั้นมาเดี๋ยวมาเนี่ยลูกเต้นลูกไทยดาวละดีกาถาวีพี่ลูกผู้บ้าไหมรถคู่เดียวสุดเลยรถบ่อเราสมาร์เลยกูไปกูใจสุดเลยรถบ่อเราเนี่ยสมาร์เลยหางเอาซะสุดเลยอับไปสีเดียตีไปเดียเจนี่สมาร์เลยไม่สนุนไหนนะสวยบ้างที่ยากาสิ่งลูกบ้างสิ่งกับป้อนนี่จ้าเส้นทางนั้นยาราดูที่ติดยาสุดเลยอายุนิวสันลบีรอเวลาทั่วเลยดีท่าวะไอ้โอซูบีรอมาเยอะด่าวันนั่นหรอวะยาเดียวอะไรโอซูบีรอกูมีด่าจูโอซูบีรอเยอะด่าลาวันนั่นหรอวะไอ้เส้นกลียาเลยป้อนนี่จ้าเส้นเดินนี่นั่นนี่ยาราดูที่ติดยาสุดเลยอายุนิวสันลบีรอเวลาทั่วเลยกูกูมาพี่บอกนี่เนี่ยวิลเลทฟลีอยู่ที่ท่าวะเราเปลี่ยนได้ไหมลูกบ้างทีโลว่าแม่สูบีรอไม่สูบได้มาเนี่ยเปลี่ยนอะไรมีมีเปลี่ยนมีเปลี่ยนมาวะกว่าเลยมีมีลูกดาวจูด้าวะยังเปลี่ยนอะไรไม่เล็กขามีเราเปลี่ยนอะไรไม่ขามูทีโลมีไม่สูบได้มาเนี่ยเปลี่ยนเราดีกว่ามาท่าวะเนี่ยคือเนี่ยบอกว่ามีมีเปลี่ยนมีรอมาเปลี่ยนนี่เลยสั่นเลยมีมีเปลี่ยนเลยมีรอพี่เราพี่จะตัวอะไรบ้างแล้วลูกยาเราไม่ยาเราดีกว่ามาถาวันเองเราไม่พิจารณาเลือกการเราพิจารณาเนี่ยมาวะคือเราที่ยาฮอร์เรสุเลยสารวัตรคนนี้ฮอลุมียาดีนี้ฮอลุมียาวะที่ยาลูกไม่ใจกูเราคันได้เฉยเดียวตีมียาวะเราไม่ยายาเรนี่ยาฮอร์วะเองฮอลุว่าน้ำมาถาวันดีดูว่าน้ำมาถาวันสุดเลยน้ำถาวันลูกฮอร์วะเองเรายิ่งตาพูนเลยคนนี้พูนมียาดีนี้พูนมียาสุดเรายาเรนี่ยามาพูนมาเองกูจะรอเลยนะยามาบีเอ็นเนี่ยเดี๋ยวเราเมียมาพูนลุยาโรเลยเราย่าเรนี่อาพูนหน้าไปแล้วกูเรียกว่าย่าเรนี่อาพูนหน้าไปพูนเนี่ยลูกการอ๋อเดี๋ยวสักครั้งพูนยิ่งตาพูนเนี่ยลูกการอ๋อแต่เกลืออัดเดลูกบ่เข้ากันละชีนี่ยายามาในงานด่าดีด้วยก็ในงานจ้าด่าดีด้วยก็แต่เกลืออันนี้รับเสด็จด้วยอันนี้ลูกบุรอแต่ใจมันมันลูกบาร์ที่ทำให้ลุลุลเล่บาร์ไปคนยามาดีนี่ยามาดีลมหอบเบาโอ้เฉยมาดีเฉยมาหอบเบาลูลูยาเรเฉยลูบานลูลูยาเรเนียลูบานลูลูยาเรลูจีลูบานเบลูมาสบีรอกันแต่มาถาวรดีการอกูกูไรเลยก้ามกูรูอะลูกูมาพี่จีลูเชียพี่ยอกีดีเลยมาพี่จีลูพี่ตัวอาศัยบัวบ้างกูไรลูยีเนี่ยยอกีดีเลยด้วยขอเรดบัวบ้างอะลูเนี่ยลิจิมีเรดบัวบ้างคนงานจะมาเลือกเดี๋ยวสุดเลยนะป้าวิจิตรน่าอุชาดีบ่แต่ยังดูขันอะไรไม่ใจด่าเลยท่านยารู้สิด่าไหมกูใจด่าไม่ใจด่าเลยดีกว่าท่ามาไม่เข้าด่าหน้าเลยหรอตุ้มยังใจด่าไม่ใจด่าเลยดีกว่ามาท่าบ่ไม่ใจเลยน่าใจตัวเลยไหมบ่น้ำมันเลยน่าหน้าเลยตัวเลยไหมไม่เลือกแต่เลยน่าเลือกแต่ตัวเลยไหมทีมันที่อะไรอากูร่าวะเราโยกีดีเลยอันนี้ลูอามันที่ยาวอากูอ่ะไหมกูกูกูอากูเนี่ยมาพบเอากูที่เนี่ยมาแล้วส่งเนี่ยมาพบเอาเราอายุนี่ส่งสุดเลยจูดามีด่าส่งมายาดามียาดาวดีกามาถาวันแค่ด่าลวยดาวดีกามาถาวันเนี่ยกูส่งเจน่ามาส่งเจน่าวดีกามาถาวันเนี่ยเราลูกที่เนี่ยได้จูดามีลูกบ้างเราลูกว่ามาอู่ย่อดาวะพอลูกไม่ยาวละดีลูกไม่ยาวละแล้วเสียมันเสียบานเนี่ยโอ้ลูกยามเองดีลูกยามเองส่วนนู้นว่าเลยซาเดียวว่าลูกชอบแข่งมีเรามา
ีโลเวลโลโลรับย้อมนี่เราเราลูกว่าแม่ได้ย้อมเราไหมเช่นนี้เช่นข้าบอกมามุดีบีเรามาลูกว่าเช้ากันเลยเปล่าเลยไหนมาเนี่ยเราอายุนิวส์ไม่ค่อยไหนไม่ค่อยเยอะพี่มันนี่เนี่ยยับยั้งตาตาส์ทำไมนึกว่าบีโลมูเรวเลยส์พาลูกว่ามันเลยไม่เส้นทางเนี่ยตัวนั้นดูพี่ด่าเลยบีโลด่าเลยน่าเลี้ยงจูดาวันนี้ทั้งเลยตัวนั้นดูพี่นี่ด่าเลยสิเลยเราน่าเลี้ยงจูดากูกูมากูใช่มาตัวนั้นดูพี่ด่าเลยบีโลด่าเลยสิเลยเราน่าเลี้ยงจูดาวะข้าวมันไม่ทาวะข้าวมันไม่ทาวะกูข้างนอกต้องเดินไม่ทาวะเนี่ยเชี่ยวมันง่ายสิบานเนี่ยเบี้ยวมันสาวสิบานเนี่ยยศิวเดินจะจีไม่มาทาวะเนี่ยจอริวเดินไม่ทาวะเนี่ยกูข้างนอกต้องเดินไม่ทาวะเนี่ยแต่เพ่เพ่กูเดียวยาวเพ่กูเดคุกคุกเพ่กูมันไล่เนี่ยแต่เสียลูกบ้างเบลไล่ด่าเสียลูกบ้างเสียมาวะอะไรมาวะจูดาบีบีบีมาเต็มใบด่าปายสีด่าเสียมาวะแล้วเดี๋ยวเราก็มาตีใบเนี่ยใบมันสีเนี่ยพูดจริงๆที่เราตานาพี่เดี๋ยวเราก็ก็เลือกสูบีตีใบทารามาหูดอกมาดูเนี่ยมันสูบเปล่ามีเราลุยยาเลยก็ตีใบทารานี่สิตุ้มยาวไปเราลุยไม่ยาวเราง่าเลือกสูบีเรามาตีใบทารามาหูดอกก็เลี้ยงเราดูเลี้ยงเราบ่มาดูมันสูบเวียนมีเรามาเลือกลุยยาเลยอแมนเดียก็ชีบีรามาอะไรอแมนเดียอแมนเดียเอาตัวหน้ามาเดียลูกกับบริมุสโอลูลูยาเลยฐานะส่วนเลยบริมุสโอลูลูยาละไหมโอฐานะโอปกกูไปกับมันจีเนี่ยวะโอลูลูเล่นจีจีเลยลูด้านเนี่ยลูกกับเอปกกูมันลูกอ่ะมูส่วนเด็กเด็กบอมยูมันชิวลูกเด็กลูกยามาเอเชยมันลูกอ่ะมูเบเนียมันลูกอ่ะมูบริมุสโอลูลูยาส่วนเด็กเด็กบอมยูมันชิวลูลูเล่นบ้าคนเราไม่เล่าว่าดีเราไม่เล่าว่าสุดเลยแต่พ่อมีไม่ชิวเราจะนัวอะไรลูอะไรแมนเดียได้ไหมลูลูเล่าเล่าเล่าเนี่ยจูซามะกูว่าเลยคนเรามาดีเรามาไม่เล่าบ้านเนี่ยเดชัยมาเบเนียมาปารูมาเบวามาไม่เล่าบ้านเนี่ยแต่ยานเนี่ยยี่จีมามาแต่ยานเนี่ยยี่มันจีมาเนี่ยเจ้าหน้าสุดเลยแมนเดียได้ยังไงปารูไม่ชิวว่าเบวามาชิวว่าสุดเลยกันแต่ทาร์เรตพ่อไม่ชิวว่าแต่เงี้ยไม่ชัวร์แต่ช่วยยุ่งเช่นนี้หรือเปล่าอันนั้นเนี่ยเอาส่วนมันจี้เอาดีเราแก้แต่ทารามีไม่ชิวยุ่งหนังอะไรลาบาชิวะข้ามเลยจูเจซูข้างซ้ายบ้านเมียสบีรอมีรู้กูไม่สู้เอบาราวิงกูไม่สู้เอลูมิโอกูไม่สู้เบนังงานาวไม่สู้เอยาวจ้าเบไม่มากูไม่สู้เบยาฮันสินลูตีลาสินกูไม่สู้บ่ลุลุลละชุมมาคนปีธาราบาบิเฮปุกุงาวเฮปุกุงานเนี่ยมาบ้าวอาวุสุเรตบ่มีชีวาวกว่าเลยดียงนันสุเรตมันได้ยาเบกะยัดดีเนี่ยอาวุจูซาจีบาพูดไปดีเป็นมาไล่บ้านเนี่ยพูดปุกุดีปุกุเป็นไล่มาไล่บ้านเนี่ยพูดนี้ดีนี้เป็นมาไล่บ้านเนี่ยแต่เพื่อกะตันนี้นี้เบกะมาไล่บ้านเนี่ยตันนี้ยายาเบกะมาไล่บ้านเนี่ยแต่แกลูกคนรวยได้ได้จูซาพี่เรามาพี่เราจีบอ่ะไม่ยากเลยกิจกรรมชิวแล้วคุณจะนวดอะไรทำไม่ยากยาวเราขายนี่ทำไม่หกไม่ยากเลยเรายากเลยเราน้ำมันเลยเลยเอาเชี่ยนี่ทำไม่หกน้ำมันเลยเลยน้ำเท่าน้ำเลยเลยน้ำเท่าพามาพี่อาบีนี่ทำไม่หกแล้วกูกูเลยพี่อามาบีเนี่ยพอเด็กเลวว่าไม่ได้ไม่พี่เราทำอ่ะกูเลยไล่เราเนี่ยเอาจูซาวะเราต้องมีในการพิจารณาหมู่สังตัวนั้นดูพิจารณาพิจารณาดูดีท่าคือโน่นเลยนะกองกองสามเองสบิรมาว่าองสามเองสบิรดาสาธยาดูเนี่ยบ่าวมีอาสาสาลากันเราเดี๋ยวดูดูมามันรู้ว่าผู้สุดเราตัวมีดียิ่งโน่นเองเวลาไหนเดี๋ยวข้าจะรับผู้บิรมาตีตัวเราถ้าเรามาไอ้มันรู้ได้รู้จิ๋วสังอะไรเข้าบ้านกวางกูดูเรื่องส่วนเราไม่เข้าบ้างมีอันเนี่ยส่วนเราไม่เอาสั่งจีบีเราเลวอะไรเราแค่แค่ว่าเลยทำไมแค่เล่นเลวมาวะไหมถ้ากูรู้ได้ก้าวมือกูรู้ว่าปีเดียพี่อาศัยชาสูงมาลูเรียนไม่รู้กูจะกูตีสูงมาไหมอันนี้ลูกูได้ตีเรียตีอ่ะอากูว่ามาวะลูกเบี้ยวดูเบี้ยวแล้วส่งเนี่ยมาไม่เข้าบ้าง
เอาแต่รอกูต้องนี่นะซาเลยสุดละกูซาละกูขนาดอยู่กูต้องนี่นะตุ้มยาเจ้าหน้าตุ้มยากูขนาดเจ้าหน้าตุ้มยาเจ้ามาอยู่ละกูไม่ตีเสียมั้ยกูเจ้ามาอยู่รอกูว่ากูตียามั้งกูรู้ได้ไม่รู้สุดละรอกูตียามั้งเราตีเลยตียามั้ยตีเลยได้เนี่ยเชื่อมั้ยอะไรจังเลยนะหนูโก้เลยก็ใส่กูทำพี่รออาการเธอมาพอไหนเนี่ยบอกแล้วเดี๋ยวกูส่วนนั้นน่าสายกันแต่ตอนนั้นเธอสายเลือกกูแต่ทีนี้มาสายพี่รอมาเลือกดาวไปเลือกเต้นเลือกไทยดาวมันเลือกยังมาดาวไปมันเลือกเต้นเอาโอ้ไม่ตีลูกมันเลือกดาวรอเปลี่ยนเส้นลูกไม่ยาวบอกตีเนี่ยมันเลือกดาวรอเปลี่ยนเส้นลูกยาเนี่ยมาวะไปเรามาดามันเนี่ยมันรู้ว่าดามันเนี่ยจูซาบีเรามาส่งมาไหมแต่สาอากูรามะคบเอตยาอากูรามเชื่อสิบบ้างสิวาอากูรามยังมะคบเอตยาเซียวบ้างทีละสิตมารีสิบเนี่ยสิสุดเลยอากูยาสิดีอากูรามเชื่อสิบบ้างถ้ากูเดียวเทียบจะได้นำหัวบ้างมีอาจูเอ็บจะได้นำวะถ้ากูเดียวเทียบจะได้นำเชี่ยรามหัวบ้างมีอาจูเอ็บเจ็ดนาวเสียงอะไรจะบอกว่าเราพงศ์นี่เด็ดว่าการอ่ะจอมขึ้นอะไรสุดท้ายที่พงศ์ไม่ได้ได้เรียกพามาทุจริตกิจกรรมหัวบ้างเราโยกย้ายอะไรได้แต่เกิดจมูกหรือว่าได้ได้จูจามีรอดเชื่อไหมยานี้มันไม่หูปกติตัวสีดำกี่ลีดาเวสีดำเราเงี้ยยาเรื่องสุดนะกี่ลีดาเงี้ยยาเราไปอะไรส่วนกูไปดูข่าวยาวสีวันกิเลสได้เลยกูเงี้ยยานี่สระไม่ชิวเอาแล้วกูอะไรตัวเงี้ยยานี่จะเจ้าไม่ชิวเอามาเก้าเนี่ยเลยยาดีอะไรกูมุลูมาเก้าจูบีเลยมาเก้าจูมาบีเวนดีเลยสระไม่ชิวเอาตัวอะไรมันยาดาวแล้วกูไปกันเลยยาดาวจะเจ้าไม่ชิวเอาเจ็บเจ็บตาตาส่งมาวะแต่กิเลสได้เลยมันเดินเจ็บตาละไปมาเก้าเนี่ยเลยยาดีอะไรเนี่ยเนี่ยลิมาเบมันไล่มาเก้าเนี่ยจูมันเลวมันเลวมันดุบมันชอบมันบอกติดใจชาวบีเลยเขาเนี่ยเลวยาดีอะไรเนี่ยเนี่ยลิมาเบลัยเดือดร้อนไม่ใช่บรูโร่จูบีไม่บรูโร่จูมันบีอุสบีเบลัยเดือดร้อนไม่ใช่ไม่ได้มีอะไรบ้างพี่เราเดือดได้ยังไงพี่ว่าเขาจูบีบ้างอะไรกูรู้อะกูรู้เลยอะจูบีเดือดได้ไหมกูเลยเลวเดือดยามาเลยเจ็บเจ็บตาก้าวเจ้าเนี่ยก้าวจูมาก้าวเจ้าเนี่ยมาก้าวจูเจ็บเจ็บตาปีเดียได้ไหมกูว่าเลยเราก้าวมุกุลเราเดียวเจ็บเจ็บตาเราว่าไหมมาก้าวมุกุลเจ็บเจ็บตาส่งอาเมมาลูกอดาริโอเจ็บเจ็บตาส่งอาเมรู้มารู้เบวาสีอาโมรู้มาเงี้ยยานี่จะเจ้าไม่ใช่กี่ลีตาไม่ใช่เจ้าตัวเดียดินสามไม่ใช่ตัวเล็กกูไปรู้มาเงี้ยยานี่สุราไม่ใช่กูว่าเลยกิเลสเอาแต่เดี๋ยวสุเลยละตู้รู้ไหมตู้ได้บูบีพี่ตามาอย่างตู้ได้บูบีเรามาเอ็งอาจีมาอย่างตู้ได้บูบีเรามาเยสเซมาอย่างกามุกุลุปยุโรนัยเนี่ยเอ็งอาจีมาอย่างถ้าเอ็งอาสุราเลยละเลวยเนี่ยจีลาละพี่ว่ามีอะไรนะพี่นายเนี่ยอาจีลาเลยตู้บ้ามีอะไรตู้นายเนี่ยเอ็งอาจีลาเลยเจ้ามาบ้ามีอะไรเจ้ามานายเนี่ยเอ็งอาจีลาไหมเล่าบางอย่างเล่าไหนเนี่ยเอ็งอาจีลาไหมบ้างเราเมียเมียเล่าพูดลูราวาไหมจ้าจ้าเล่าพูดลูราวาไหมส่วนส่วนเมียเมียเล่าพูดลูอาดาวาไหมอะไรจะเอาเนี่ยดาเมียนั่งยืนดาวพูดนะวะกี่เดียดาเมียนั่งนิสัยนี่ลูกี่เดียดาเมียนั่งเปลี่ยนมีนิสัยพูดเมียนั่งยืนดาวพูดเนี่ยรู้บ้างตู่เล่าตัวลูเปลี่ยนมีกว่าเล่าไหนมาอย่างเปลี่ยนมาก้าอายุนิวส์เวลีทั้งเลยอุดรีท่าเวลานาที่ใช่เวลานาอุดรีท่าสิ่งเดียวมีมีเช่นนี้พี่บอกนี่เลยสิ่งเดียวอุดรีท่าริกาโร่กูบอกนี่จ้าเส้นทางนั้นยาระด้วยที่ติดยาสุดเลยอายุนี่อุสนนนัยสิบุบามีที่อายุนี่เนี่ยมาบอกหนูมาบอกแม่หนีไหนลูกบอกหน้ากิจกรรมสิบบ้างมาบอกว่าแม่หนีไหนลูกบอกหน้าโร่มีอะไรบอกนี่ยาเด็ดดูข้าทุกข์เขาชาวลุ่มไม่ยาวมาป้องยินเลยป้องนี่อะไรป้องยินเลยป้องนี่อะไรอายุนี่อยู่บ่สิกะเรากลัวส่วนไหนเนี่ยส่วนมาป้องมาป้องเล็บเสียดาย
กว่างกูหนีไหมกูใส่เนี่ยกว่างกูหนีไหมกูเวรเลยทั้งเนี่ยกว่างกูหนีไหมรู้มาอาหมกูทำมันแกเนี่ยรู้ป่ะไหมอายุนี่พยายามเนี่ยน่ากูไม่ไล่ดอกอายุนี่อ่ะอายุเราดาวแล้วไม่แข็งน่ากูแต่ยาเนี่ยไปเบาไหมมันแต่ยาเนี่ยมาเบามึงดีลูกดีลูกน้าเลยอ่ะไหมดีลูกจีอ่ะไหมทำไมนักอาบีเราไม่รู้สมีรอตัวนั้นตัวพี่ด่าเลยพี่เราด่าเลยตรีท่าไหมเพราะพี่เอามาขันไหนเนี่ยพี่จะน่าตัวนี้เทียนตีมาขันไหนเนี่ยพี่จะน่าเลยบ่ท่านี้ก็พี่เราหน้าท้องน่ะไม่สนไหนหรอกตัวนี้แต่ไม่ได้การท่าเลยจะบอกท่านี้ก็ไม่สนหรอกไหนหรอกตัวนี้สกัดอะไม่ขันไหนกูสั่นเลยก็ตัวนี้สกัดอะขันได้เราไม่สนไหนหรอกก็ไม่ขันกูสั่นกูเดียเนี่ยกูอังกูหนีเลยสิกูขันยาเสียจำไม่ใช่บ่มาหูด่าเราเองเราได้รู้ไหมมาหูด่าพี่เสียใช่เราได้รู้ไหมขันยาเสียกูขันยาเสียไม่ใช่แต่ยาอากูวิโรพี่เชนเนี่ยนี่ว่าไหมกวางกูเชนรู้ไม่ยาเราแต่ยาอากูวิโรมาพี่เชนรู้ยาว่าเลยดูสิโน่เนี่ยดูคนว่าสวยเนี่ยเนี่ยลีมาพี่เอามาขันไหนมาสักการีเนี่ยปัจจัยพี่ตัวเราดูข่ายยาว่าเลยกูมามาเก่าเนี่ยใส่ดีพี่ด่าพี่เราแต่ยาอากูวิโรมากูเดียเนี่ยกูอังกูหนีเนี่ยของจูซาพี่น้องแต่เมื่อไงกูพี่เลิกเดี๋ยวแต่เมื่อไงพี่เลิกมือวะตุ้มยานเลิกดาววะจูซาพี่น้องมันส่วนนี้กูส่วนด้านไหนน้องกูว่าพี่ว่าดีเนี่ยมาเป้าหน่อยกูส่วนเนี่ยมาพี่ว่ามาขยันดาววะเป้าหนี้น้องเดี๋ยวข้าไปดูยายน้องเดี๋ยวข้าไปขยันมาเลยเรามาทำพี่อามยายากันเนี่ยเอาได้ด้วยเรากูมาอ่านเนื้อเจสีข้ามเองสุดเลยแต่ภาวะการชีวิตเราเองกูข้ามเนี่ยสุดละกูอ่านเนื้อลูกมาข้ามในลูกข้ามเราเป็นจ้ามาข้ามในลูกเป็นจ้าละเทนดีมาข้ามในลูกเทนดีข้ามเรามาข้ามในลูกข้ามเราข้ามในข้ามจะยังไม่ชิวเราตุ้มย้ายเทมิงซาเจกูริกาท่าเราเลยส่งอาวามีน้ำมวยตุ้มย้ายก็ดูข่าวไปดามูกูดูยากูดูข่าวไปดูว่าบลูเทมีบดูว่าบลูพิโอเมสวีโรบดูว่าบลูสุสเวลิเมกูอังกูกูดูเนี่ยกูดูข่าวยาวอันนี้ดูพี่เราดาวส่วนไหนดูข่าวยาวสยามชิมดูโน่เงี้ยเจ้าหน้าส่วนนับพวกอดีตชาลีพิโอสี่ดีกว่าดาริโอตัดเดียร์ท่านเจ้าหน้ากูสี่เดียร์มากูวันมีโรมาตัดพี่เดียร์ส่วนเองไม่กูด่าไม่จ้าไม่จ้าไม่บาดเลยแต่กูใส่เดี๋ยวมาสวยดีแล้วกูยืดลงเดี๋ยวจ้องเดียร์ได้ไหมตุ้มยาวจะเดี๋ยวด้วยกูไหมตุ้มยาวกูพิสิทธิ์เดี๋ยวจูดียาได้ไหมกูเล็บยังมีรึมาเจ้าว่าแล้วกูใส่เดี๋ยวมาจ้องเดี๋ยวใส่กันสิดีแล้วตุ้มยาวตัดเพี้ยตุ้มยาวตัดเพี้ยขันยามาจ้องเดี๋ยวใส่กันสิดีแล้วกูว่าแล้วตุ้มยาวจ้องลงเดี๋ยวด้วยเราเดี๋ยวทุกทีละลงหลานเนี่ยขันจ้าหนอตอนนี้สันนี่อะไรกูเลยมาทำเสียดอกกูไอ้ดิลูไอ้แม่ดิเลยมาแม่ดอกถ้าจะเอาจูบอ่ะไหมจูบเด็กกูเลิกเด็กมาไหมกูเอตุ้มยาวจะเอาลูกลูกกูจะว่าเด็กพ่อว่าไหมตุ้มยาวตีของแต่ลูกกูตีย่าแม่พ่อว่าไหมกูเลยจะขายแม่พ่อว่าไหมแล้วกูมาแต่บุษย์กูเลยตีเสียตุ้มยาวแต่ลูกตีเสียไม่ใช่บ้างเราเงี้ยเสียยุ่งสิ่งจีรอดาเปลี่ยนแล้วตัดเชื้อจาระแล้วสาเชื้อจาระถ้าเรียนจีวิโรมากู้สิ่งเดียวมาเลยตุ้มยาวตัดเชื้อเนี่ยสิ่งใหญ่สิ่งเราแต่ยาทุเรศออกมาไอ้สิ่งนี้เลยไม่ใช่เรากู้เลยปูดยาไม่ใช่หรอกตุ้มยาวตัดเชื้อเนี่ยกู้สิ่งกับตุ้มยาวตุ้มยาวบัวมันลงจมลงดอกกู้บัวเลยมันลงจมไอ้ที่ลงมันลงดอกส่วนกู้บัวเลยลงจมน้ำไปเจ้าจอมพี่เดียจูดียาวตุ้มยาวตีจีจีเนี่ยส่วนนั้นตุ้มยาวเลยกู้ตีจีจีเนี่ยเจ้าเดียวพี่เราด่ามาไหมตุ้มยาวตีจริงเนี่ยกูเย็บจริงวะกูเย็บพี่เราหมู่แต่ไม่ได้กับพี่เราหมู่ส่วนไหนเนี่ยส่วนกูมาเจ้าเดียสิ่งดีมาลงจงเนี่ยสิ่งดีเลยเกิดเสียงหน้าบ้านเลยไหมถ้ากูว่ากูเจ้ามันไม่ตีเจ้าหนีดาวตามมันส่วนนอกดาไม่ตีดาวบ่ไม่ตีสิ่งเดียมาส่วนหนีดาวกูเล่าเดียมาเก่าหมู่อ่ะกูเอ็มไม่ตีสิ่งเดียมาส่วนหนีดาวอะเราไอ้แม่ไอ้แม่นี่เนี่ยเปลี่ยนพี่เรามาพอเปียเรากูใส่เรามาบาสีนี่เลยสุดละอะไรเงี้ยมาเอาเปลี่ยนไหนเนี่ยสุดเลยไอ้แม่แท้มาเอา
อะดิโลไอ้แม่ดิไม่ရှိတော့ဘူးไอ้แม่ธรรมาเนี่ยอะดิโลซိုးရင်ปูบันนาดิไม่ရှိတော့ဘူးဒါအကြောင်းအကျိုးပါမယ်ဒါပြုလုပ်မှုတွေရဲ့အကြောင်းအကျိုးပါမယ်ကောင်းကြောင်းကောင်းကျိုးပါမယ်မကောင်းကြောင်းမျိုးမျိုးနဲ့မကောင်းကျိုးတွေပါမယ်အဲ့တော့အသိပစ္စုပန်အနာကဆိုတဲ့ကန့်တတ်ထားတဲ့သတ်မှတ်ထားတဲ့အချိန်ကာလအောင်လည်းစွန့်ရမယ်ဒါတရားထုတ်တယ်ဆိုတာအမှားပြင်ရတာပါဖြစ်ခဲ့တာတွေကိုမေးမရဘူးပေါ့မဖြစ်သေးတာတွေကိုလည်းစိတ်ထဲမှာစွဲနေတဲ့လူငယ်တွေဆိုရင်တော့ပေါ့ဟွာလုံမယ်တရားလုံမယ်မလုံရသေးတာတွေမဖြစ်သေးတာတွေကိုဖြစ်ချင်နေတယ်ပေါ့မလုံရသေးတာတွေလှုပ်ချင်နေတယ်လူကြီးတွေကြတော့ဖြစ်ပြီးသားတွေကိုမေးလို့မရဘူးမစွဲကြည့်နေတယ်ဘာပြစ်စုံမှလှုပ်လှုပ်နေတယ်ဆိုလဲဒါကိုလှုပ်တဲ့လှုပ်ကိုစွဲနေတယ်တော့ကားအဆီတန်းဖြစ်ပြီးတော့မှတတိမရတော့တဲ့လူမမာတယောက်ကိုတရားသွားဟောတဲ့အခါကျတော့လေအဲ့လူမမာကအခုချိန်အထိကိုကားမောင်းနေတော့မယ်သူ့စိတ်ထဲမှာဒီအဆီတန်းဖြစ်တာကြီးကိုစွဲနေတာပေါ့ဒါဖြစ်ခဲ့ပြီးသွားပြီဒါပေမဲ့သူ့စိတ်ထဲမှာဖြစ်စဲပဲရှိနေတယ်လက်ရှိကသူ့စိတ်ထဲမှာကားအဆီတန်းဖြစ်နေတော့မှအဲ့ဒီလိုအစွဲရကြီးနေတာပေါ့အဲ့ဒီအစွဲကြောင့်လည်းအဲ့ဒီလိုဖြစ်တယ်အဲ့ဒီလိုအစွဲကြီးနေတွေဒီအစွဲကိုမဖြုတ်နိုင်တွေ့တော့ဒီလိုဖြစ်ရမျိုးကိုရှောင်လို့ရမှာတော့မဟုတ်ဘူးအကြောင်းအကျိုးပဲရှိပါတယ်တော့မှန်ကန်တဲ့နားလည်မှုတွေနဲ့ငါမဟုတ်ငါဥစ္စာမဟုတ်အကြောင်းအကျိုးပဲငါကောင်းတာမဟုတ်ငါဒုက္ခရောက်တာမဟုတ်ငါမကြမ်းမမာဖြစ်တာမဟုတ်မဟုတ်တာတွေကိုအဟုတ်လုပ်နေတာပဲဟုတ်တယ်တဏှာလက်သမားရဲ့လက်ွက်တွေပဲဟုတ်တယ်ပေါ့ဒီမှန်တရားကိုနားလည်ရမှာပါအဲ့ဒီတော့ရောက်လာတဲ့စစ်တပ်ကထွက်လာတဲ့တကားတချို့ဆိုလဲတာစိတ်ထဲမှာစစ်သားဘဝကိုဆွဲနေတာပေါ့ကိုကလူမမာဖြစ်နေပြီရိတ်တာရောက်နေပြီဒါတော့မှကိုယ်စိတ်ထဲမှာတော့သူ့ရဲ့မသိစိတ်ထဲမှာတော့ကိုယ့်ကိုယ်ကိုစစ်သားလို့ဆွဲနေတာပဲတရားလောက်ကအဲ့ဒီအဆွဲတွေကိုဖြုတ်ရတာပါအဆွဲဖြုတ်ရင်းနဲ့ပဲဘာယောဂီညာယောဂီအဆွဲတွေဘာတရားညာတရားအဆွဲတွေဘယ်ဆရာသမားညာဆရာသမားအဆွဲတွေဒါတွေဖြစ်တာဟောပါပြန်ပြီးတော့ဖြုတ်နေရတာပါအဲ့ဒါကြောင့်လဲအစွဲမဖြစ်အောင်နောက်ပိုင်းဟောတဲ့တရားတွေကြတော့အစွဲမဖြစ်အောင်ဟောတဲ့တရားတွေပါအစွဲဖြစ်ပြီးမှအစွဲဖြစ်သွားတာကတော်တော်ခက်ခဲပါတယ်အဲ့တော့ကိလေသာကိုအဖြစ်မခံမင်းနဲ့မဖြစ်သေးတဲ့ကိလေသာကိုအဖြစ်မခံမင်းနဲ့ကြင်ကြာထုတ်တာကောင်းပါလေဖြစ်ပြီးသွားမှဆိုတော့ဘုရားတရားတန်ခါဆိုတော့မကောင်းတာတော့ဆွဲလို့ကောင်းတယ်ဆိုတော့ကောင်းတာဆိုတော့အမတန်ဆွဲလို့ကောင်းတာဖျားဆိုတော့သိပ်ဆွဲလန်းလို့ကောင်းတာတရားဆိုတော့လေအမတန်ဆွဲလို့ကောင်းတဲ့အရာပေါ့အဲ့တော့မကောင်းတာအဆွဲတော့မဖြုတ်နိုင်အကောင်းဆွဲရပူတော်ခက်ပါလိမ့်တယ်အဲ့တော့တန်းနိုင်တလားအဆွဲကိုအဖြစ်မခံတာကောင်းပါလိမ့်တန်ရောစင်ဖြစ်ပြီးမှဖြတ်ရတာတဲ့တန်ရောစင်မဖြစ်အောင်တရားအားကိုးနေတာကောင်းပါလိမ့်ဖြစ်ပြီးသားတန်ရောစင်တွေလည်းညော်နေသွားအောင်မဖြစ်သေးတဲ့တန်ရောစင်တွေလည်းမဖြစ်အောင်တရားအားကိုးပြီးဖြည့်ရှင်းရမှာပါကွာကိုကူမယ်ဆိုရင်တော့ဟိုတယောက်မဆွဲဒီတယောက်ဆွဲမှာပဲဟိုတဏှာမဆွဲဒီတဏှာဆွဲမှာပဲဟိုအလုတ်မဆွဲဒီအလုတ်ဆွဲမှာပဲဆွဲလို့ဆုံးမှာမဟုတ်တော့ပြစ္ဆုတ်ပံခိုက်တန့်ဆိုတဲ့တစ်ချိန်ချိန်မဟုတ်တဲ့အမှန်တရားဘလောက်ကြာတယ်ဆိုတဲ့ကန့်သက်ချက်မရှိတဲ့အမှန်တရားဒါကိုသုံးပြီးတော့အကန့်သက်ရှိတဲ့အချိန်ဆွဲနေရာဆွဲတွေကိုဖြုတ်ရမယ်လောရမယ့်အလုတ်နဲ့လောရမယ့်ဒီလံမှန်ကန်မှုပါပဲပြတ္တနာမှန်သည်ဒီအစွဲနေရပါသမှုရိယကြောင့်ပါဒါပြတ္တနာဘောင်းစုံကိုရှင်းတဲ့ဒီပါအမတန်လှုပ်တင်လှုပ်ထိုက်တဲ့လှုပ်ပါပဲပြတ္တနာတစ်ခုလေးရှင်းဖို့တော့မှပညာတက်ဖို့တော့မှကြီးကြီးကျယ်ပေါ့ယောဂလေးပျောက်ဖို့တော့ကြီးကြီးကျယ်လှုပ်နေရတာဆိုတော့ပတ်စံလေးချမ်းသာဖို့တော့ဒီလောက်ပြန်မှန်ခံပြီးလှုပ်နေရတာဆိုတော့ပြတ္တနာဘောင်းစုံမကြမ်းပါတဲ့မချမ်းသာတဲ့ပညာမတတ်တဲ့ပေါ့ပြတ္တနာဘောင်းစုံကိုဖြည့်ရှင်းတဲ့အလုပ်ဆိုတော့ပိုတော်မှအရေးကြီးထားပြီးလုပ်ရမှာပါဒါအသုံးပြုရမယ်နားလည်မှုပါလက်တွေ့လိုက်နာကျင့်သုံးရမယ်အလုပ်တွေပါပဲဒါတရားအလုပ်ပါပဲမမှန်ကန်ကန်နားလည်ရမယ်မမှန်ကန်ကန်ပြောဆိုတာကိုတန်ဖိုးထားရမယ်မှန်ကန်တဲ့အကျိုးရှိတဲ့အလုပ်တွေကိုပြုလုပ်ရမယ်ချိန်ပြပါမယ်အစလိုပြတဲ့ကုသိုလ်ကောင်းမှုတွေကိုမြောက်ရအောင်ကျွန်ုပ်တို့ဒီကုသီရချမ်းသာစေဖြစ်တော်ကုသီရချမ်းသာစေဖြစ်တော်နိဗ္ဗာန်ချမ်းသာတွင်ရည်စွေနိဗ္ဗာန်ချမ်းသာတွင်ရည်စွေခုချိန်တွင်ပြုလုပ်ခဲ့ရမြတ်ဒီပြုလုပ်ခဲ့ရမြတ်ဒါနာကုသိုလ်ဒါနာကုသိုလ်ဆောက်တည်ခဲ့ရမြတ်ဆောက်တည်ခဲ့ရမြတ်သီလကုသိုလ်သီလ
นาคุณนะมาพระตนาคุณภิกขุโลกังมุอาลังโยภิกขุโลกังมุอาลังโยภูมาตาภูมาตาตบาวะเตยายตาตะจันเวเตยาสกันเนตัตตะเตยายตาตะจันเวเตยาสกันเนตัตตะเตยายตาตะจันเวเตยาสกันเนคุณญาติญาติมาตัตตวะอาลังโยอาคุณญาติมาตัตตวะอาลังโยอาญาติวิบากญาติวิบากခုချိန်ဒီပြုလုပ်ခဲ့တယ်မြတ်ခုချိန်ဒီပြုလုပ်ခဲ့တယ်မြတ်ခုလိုကောင်းမှုအားလုံးတို့ဤခုလိုကောင်းမှုအားလုံးတို့ဤဟုတ်ပါကဟုတ်ပါကဟုတ်ကျွန်တော်တို့နဲ့ကျွန်တော်တို့နဲ့သတိထားမြတ်ရရှိ၍